都愛記得先叩門，提醒好兄弟𠊎兜落去耶。入門進前愛摎佢叩三下。無事情啦，無影啦，你兜聽。女子閨蜜突擊，出門行行尞尞个注意事項。探視、電話、眠床底下都愛檢查哦。放鞋个位仔，你兜乜愛注意哦。拖箱肚有打開來个經書。 經書打開來仰仔耶？本旦飯店間項有經書係當正常个事情，毋過係講係在飯店拖箱个底背有打開來个經書，聽人講哦， 就係在整啊麼个！ 救命啊！ 該个，你兜窗門開開呢？小細妹，這領衫著起來靚線靚線，當適合你哦。 你行入來看啊，莫行莫看啊。 耶穌做愛心。陷阱推銷，no！試著乖乖仔，定著跈等就愛拒絕佢哦。 靚細妹仔，這套餐當便宜哦，愛無啊？ 頭家推銷麼个花尞花尞个話都有，細妹，生意哦。無愛，𠊎兜自家看就好。 還係愛促銷過？ 無愛。 這買一送一哦。 都無愛。腦袋會傷。無生頭家辦件呢，仰結煞仰結煞啦？ 這時節當然係。 講這兜愛。係無麼个啦，緊打斷別人講話當無禮貌呢，請這兜食西瓜還恁惡，來啦，當甜啦。 記得，錢毋好分人看現現，乜做得帶防身个細東西。你看𠊎這防狼噴霧。 等一下，你兜有感覺著麼个無？有人密密實實，佢像跈等來呢。 大家細義兜仔。莫想，摎𠊎兜當作小肥羊，伸出心臟吧！ 這隻若个錢包貼。莫走，莫走啊！若个錢包仔，貼，貼。 歹勢啦，歹勢啦！ 出門旅行，時時項項都愛注意，記得先查好資料哦。女子閨蜜突擊，𫣆下禮拜見了哦。